ނާޒިމާގެ އާއިލާއަށް އެހީތެރިވަމާ. ނިކަމެތި ހާލުގަ ދިރިއުޅުން ތަހައްމަލު ކުރަމުން ގެންދާ ނާޒިމާގެ އާއިލާއަށް ތިޔަ އެންމެހާ ފަރާތްތަކުގެ އެހީތެރިކަން މިވަނީ ބޭނުންވެފަ. މި އާއިލާއަށް އެހީވުމަށް އެހީ ޖަމުޢިއްޔާއިން ކުރަމުން ގެންދާ މަސައްކަތާއެކު، ތިޔަ އެންމެހާ ފަރާތްތަކުގެ އެހީތެރިކަން ފޯރުކޮށްދެއްވާ. މި ނިކަމެތި މި އާއިލާގެ މި ހާލަތު ބަދަލުކޮށްލުމަކީ ތިޔަ އެންމެހާ ފަރާތްތަކުގެ އުފަލެއް ކަމުގަ ހައްދަވަމާތޯ.